되게 통나 어? 영양가 있는 것 좀 먹였어 좀. 누구? 저쪽에 애원양. 아니 애들이 때깔이 다 좋아가지고. 시간이 가면 예. 물이 빨갛게 든대. 어. 조금 들어가고 있는데 영양 부족이야. 이게 보통 나무를 이제 길쭉하게 이렇게 하는데 요게 사이즈가 작아가지고 내가 사실은 처음에 나무를 엄마 이렇게 짧게 잘라가지고 얘를 쪼개려고 했었거든. 쪼개기는 힘들었지. 그렇지. 근데 이걸 쪼개려고 했는데 생각해보니까 쪼갤 이유가 없을 것 같은 거야. 조금만 작게 자르면 되는데. 처음에 불 붙일 때 쓰는 거 요거는 좀 작으면 좋아. 그래서 이런 거 조금 만들고 대부분은 이렇게 전기톱으로 이렇게 자를 때 좀 짧게 그냥 똑똑 잘라놓으면 돼. 요렇게 그러면 그 난로에다가 넣어가지고 떼기가 아주 좋아. 이렇게 떼는 거 못 봤잖아 엄마. 나만 알지. 그게 아니고 누가 엄마 봤겠어? 아니 그게 아니고 난 이렇게 몰랐지. 생각 못했지. 이렇게 잘라서 뗀다고 그러는 사람 나 한 번도 못 봤어. 못 봤지. 근데 내가 요 난로에 맞게 이렇게 나무 자르면서 생각해 보니까 내가 머리가 좋아서 그래요. 아유 그런 말 하면 안 되죠 엄마. 응? 길들여지지 않아서 그래. 아유, 아니 그런 생각을 한다는 자체가. 그러니까 예. 아니 그래서 근데 내가 떼보니까 좋아. 저거를 통째로 넣으면 얘가 또 오래 타니까 좋아. 그렇지 자라 들어갈 때 하나 넣으면 자르면 빨리 타. 쪼개면 빨리 타지. 예. 그래서 처음엔 요만하게 잘랐다고 이렇게. 근데 생각해 보니까 뭐 이렇게 커도 돼. 더 커도 되겠는 거야 이거 2배. 그래서 저거 넣으면은 밤에 이렇게 아침까지 잘 때 아주 타니까. 좋다니까. 그지? 자러 들어갈 때. 큰 놈 넣어놓고 자면 그러니까. 새벽에 나와보면 뭐. 예. 아 이게 참나무라 네. 숯도 만들어 봐. 그러니까 이게 거기 그 참나무 장작 파는 데 가잖아. 그러면은 딱 정해져 있어 사이즈가. 그거 외로 이렇게 다른 사이즈로 잘라달라고 하면은 이제 안 된다. 아니 돈 더 달라고 하는 걸 떠나서 안 하려고 하더라고. 그래가지고 내가 그때 참나무 사다가 내가 그게 이렇게 맞게 자른 거거든. 근데 처음에는 나도 이렇게 길게 이렇게 쪼갰지. 근데 쪼갤 필요 없어.